ตอนเช้ามื้อนี้ผู้ข้าป่าดงคำได้มาคอยไฮ่คอยสวน ได้สายได้มื้อนี้ นานแล้วเนาะ หลายมื้อแล้วบ่ได้มาสวนมัน สวนมันบ่ได้อันสับหญ้าได้อันนี้ สวนมันบ่ได้สับหญ้านะ สวนมันบางโคกสะอาด หญ้ายังบ่ได้สับจักเม็ดเด้ สวนมันก็จะงามอยู่ หญ้าก็บ่ได้สับ บ่ได้สับจักเทื่อเลยหญ้านี่ ปุ๋ยก็ยังบ่ได้ใส่เลย ปุ๋ยก็ยังบ่ได้ใส่ ก็คือปีกายนี่ใส่ปุ๋ยสี่ถุงเนาะ ปีกายนี่ แต่ว่าผลตอบแทนก็บ่ปานใด มันบ่เป็นราคาในปีกายนี่ ปีนี้ก็เลยบ่กระตือรือร้นปานใดปีนี้ เพราะว่ามันบ่เป็นราคา ก็เลยปลูกถิ่มปลูกขว้างไว้ง่าย ปลูกไว้ธรรมดา เคยปลูกแล้วปลูก หญ้าก็บ่ได้สับได้อันนี้ สวนมันอันนี้ สวนสอง สวนสอง สวนมันผู้ข้าป่าดงคำพาชมนี่หญ้าก็บ่ได้สับจักเทื่ออันนี้ มื้อนี้สายแล้วมาคอยไฮ่คอยสวน มาเบิ่งสวนมันเนาะ ยันงัวเข้าไฮ่เข้าสวน มื้อนี้ก็เลยมาคอยไฮ่คอยสวนคือเก่าคือเก่านะ มื้อนี้มาคอยเบิ่งอันหมากสีดา เด็ดยอดไปแล้ว เป็นจั่งใด เพิ่นเป็นหมากบ่ เป็นหมากอยู่ได้ หมากเพิ่นก็เป็นอยู่ได้ เด็ดยอด เด็ดยอดเด้อ ผู้ใดอยากให้หมากสีดาเป็นหมาก ให้เด็ดยอดได้นี่แล้วนี่ เพิ่นก็เป็นหมากเลยได้ เฮาเด็ดยอดไว้แล้ว หมากสีดา หมากสีดาผู้ข้านี่นะ เด็ดยอดไว้เป็นหมากได้ มาหลายมื้อแล้วบ่ได้มาคอยไฮ่คอยสวน คอยสวนมันไว้ง่าย มาเบิ่งสวนมัน หมากม่วงนี่ยังบ่เป็นหมากได้ หมากม่วงนี่ก็ได้ หมากสีดาเป็นแล้ว หมากสีดา นี่ หมากสีดานี่เป็นแล้ว ต่ำๆก็เป็นได้ หมากสีดา ต่ำๆก็เป็นได้ ง่ายอยู่พื้นก็เป็น หมากสีดา ถ้าจะให้มันเป็นหมากก็ให้เด็ดยอดมัน หมากสีดาเลย เด็ดยอดเพิ่นก็เป็นหมากก็แล้ว เป็นแบบนี้แหละนี่ หน่วยบักใหญ่ หมากสีดา หน่วยบักใหญ่ได้ ใบน้อยได้ สีดา ผู้ข้าป่าดงคำพาชม หลัง อบต.นาตาล บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย มื้อนี้ก็ได้มาคอยเบิ่งไฮ่เบิ่งสวนเนาะ แล้วก็หมากอันนี้ก็เป็นหมากได้อัน หมากอันนี่ หมากตะกบ หมากตะกบ ผู้ หมากตะกบ เป็นหมากได้ หมากตะกบ ผู้ ดกได้หมากตะกบนี่ก็ได้ แนวไก่ป่ามากิน แนวกระแตมากินดอก บางมื้อก็เห็นกระแตได้ มันมาเล่น มันมากินหมากอันนี้ หมากตะกบ หมากกระแต กระแต นี่ กระแตมากินได้ในบริเวณนี่ สวนผู้ข้า กระแตได้มา กระแตมากินหมากตะกบเนาะ กระแต นี่ก็ได้มาคอยไฮ่คอยสวน อ๋อ นานแล้วบ่ได้มา ก็เลยมาเบิ่งสวน ผู้เจ้ามาคอยเบิ่งเถียง นี่ คอยเบิ่งเถียง มาก็เมือเฮือนอะไร มาเข้าเถียงก็เมือเฮือนแล้ว เหลือแต่เถียงนี่แล้ว นี่ เหลือแต่เถียงนี่แล้ว เข้าเถียง แต่ว่ามีครบบ่ได้ สาดหมอนมุ้ง มุ้งนอน หาผู้ข้ามานอนก็มานอนได้ นี่ บริเวณนี่สวนมัน บ้านโคกสะอาด ตำบลนาตาล นี่ นี่ก็มะพร้าว มะพร้าวเตี้ย มะพร้าวหอมเด้ นี่ ปลูกไว้นี่ มะพร้าวหอม ปลูกปีกายนี่ละ นี่ก็ได้ มะพร้าวหอมนี่ หม่องนี่ก็สิมีน้ำได้ทางหลัง ทางหลัง มีน้ำทางหลังได้นี่ น้ำฝนได้ตกใส่ก็เลยหยาดใส่คา นี่ล่ะ แต่ก็มีน้ำได้ น้ำหลวงเพิ่นแจกเพิ่นให้มาเนาะผู้ น้ำได้ น้ำปั่นเลิก 80 เมตรไปน้ำอันนี้ มีเครื่องปั่นไฟได้ เอามาก็ติดตึมบาดเดียวก็น้ำก็พุ่งจากๆขึ้นมาได้บริเวณนี้ บอกว่าเฮ็ดนาก็ได้ว่าง่าย ที่ผู้ข้ามีน้ำฟรีได้ น้ำโครงการของหลวงของมาจังหวัดพุ้นละ เพิ่นเอามาให้ผู้ข้าได้เนาะ นี่ครับ มะพร้าวหอม มะพร้าวหอม นี่ หัวตะไคร้ เพราะว่าปลูกไว้ประดับบารมี ไว้ มะพร้าวหอม มะพร้าวเตี้ยนี่ก็นี่ ปลูกปีกายนี่อย่างใหญ่เติบบ่ละ มันนี่ก็อยากใหญ่อยากเกลือได้ อยากเป็นเกลือได้ มันนั่นเด้ก็ได้ นี่แหละมะพร้าวหอม มะพร้าวเตี้ย บ้านโคกสะอาด